ఈగల్ హెల్త్ ప్రేక్షకులకు నమస్కారం. నా పేరు కోటేశ్వరరావు. ఆంజనేయ ఆయుర్వేద అనే వనమూలికల వ్యాపారంలో గత 3 తరాలుగా ఉన్నామండి. ఈరోజు కఫానికి విరుగుడు, దగ్గుకి దగ్గుమందు, ఒక చిన్న చిట్కాలే మనం అన్నీ దొరికాయి. దగ్గుకి మందు మనం టానిక్ తాగుతాం, మత్తుగా ఉంటుంది. ఎందుకు మత్తుగా ఉంటుందంటే ఆ మత్తు పదార్థం వల్ల మనకి దగ్గు రాకుండా ఉంటుంది. అలాగా తయారు చేయబడింది ఆ ఫార్ములా. అయితే మనం ఆ దగ్గుమందు కాకుండా ఇంట్లో తయారు చేసుకున్న దగ్గుమందు వల్ల ఏంటంటే ఆ సెడేషన్ అనేది ఉండదన్నమాట. దీనికి కావాల్సిన ముఖ్య పదార్థాలు ఎలా వాడాలో మీకు ఇప్పుడు తెలియజేస్తాను. అయితే దీనివల్ల కొద్దిపాటి ఆయాసం కూడా ఉంటుంది కొంతమందికి, అది కూడా నివారణ జరుగుతుంది. అంటే దీర్ఘకాలికంగా ఉన్న ఆస్తమా లాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళు కూడా దీన్ని వాడుకోవచ్చు. దీనికి ముఖ్య పదార్థాలు అడ్డసరపాకు, కళింగ రాష్ట్రం, సొంటి, తులసి ఆకు, తేనె. ఇంతే మనకు కావాల్సింది. అడ్డసరపాకు ఒక 100 గ్రాములు చూర్ణాన్ని, అంటే 100 గ్రాముల అడ్డసరపాకులు నీళ్ళలో ఎండబెట్టుకొని మెత్తగా చూర్ణం చేసి వసరగలితం చేసుకోండి. అలాగే నేను చెప్పిన మిగతా పదార్థాలు అడ్డసరపాకులో సొగభాగం అనమాట. సొగభాగం తీసుకొని దీంట్లో తాటి బెల్లం లేదా తేనె, తాటి బెల్లం శ్రేష్టం. తాటి బెల్లాన్ని మెత్తగా చూర్ణం చేసి చూర్ణాన్ని కలిపేసి ఒక కుంకుడుకాయ గింజంత గోళీలు తయారు చేసుకోండి. ఈ చూర్ణం ఎంత ఉందో అంతే సమభాగంగా తాటి బెల్లం తీసుకోండి. దాంట్లో కొద్దిగా మెత్తబట్టం కోసం తేనె కలుపుకోవచ్చు. తేనె కలుపుకొని ఇవన్నీ ముద్దలా తయారు చేసి కుంకుడుకాయ గింజంత గోళీలు తయారు చేసుకొని నీళ్ళలో ఎండబెట్టుకోండి. దగ్గు వస్తుంది అని అనుమానం ఉన్నా, దగ్గుతో ఇబ్బంది పడుతున్నా ఇదే పదార్థంలో కొద్దిగా సీమ కరకాయల చూర్ణం కూడా కలుపుకోవచ్చు, లేదా పెద్ద కరకాయల చూర్ణం కూడా కలుపుకోవచ్చు. ఇదే మందులో తేనె, తాటి బెల్లం, ఈ మిగతా పదార్థాలు అన్నీ కలుపుకొని సుమారుగా కుంకుడుకాయ గింజంత గోళీలు తయారు చేసుకొని బొగ్గన పెట్టి చప్పరించుకుంటూ ఉండండి. మనకి దగ్గు వస్తుంది, దగ్గుతో నిద్ర పట్టట్లేదు, ఈ సమస్య ఉన్నప్పుడు బొగ్గన ఈ 2 గోళీలు పెట్టుకొని చప్పరిస్తూ ఉండండి. 2-3 రోజులకి మీ దగ్గు మాయమైపోద్ది. చాలా బాగా పనిచేస్తుంది. ఇది మన లంగ్స్లో ఉన్న ఫ్లమ్ కూడా పిరిచే గుణం ఈ అడ్డసరపాకు ఉందన్నమాట. చాలా మంచి ఔషధ గుణాలు ఉన్నాయి అడ్డసరపాకుకి. ఇవి మీకు పచ్చివి దొరుకుతూ ఉంటాయి. తమలపాకు కంటే పెద్ద సైజులో ఉంటాయి. ఈ రోడ్డు మీద అటు ఇటుగా చాలా ఈ కనబడతాయి, లేదంటే ఆయుర్వేద దుకాణాల్లో మీకు సులభంగా లభ్యమవుతాయి. ఈ పదార్థాలన్నిటితో దగ్గుమందు తయారు చేసుకొని ఉపయోగించి ఎలా ఉందో మా కామెంట్ బాక్స్లో తెలియజేయండి. నమస్కారం. Like and subscribe Eagle Media Works.